హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మన హెయిర్ అనేది బాగా పెరగటానికి ఆయిల్ అప్లై చేస్తాం, షాంపూ చేస్తాం కదా. దానితో పాటే మన హెయిర్కి ఇంకొకటి కూడా అప్లై చేయాలండి. అదే మంచి హెయిర్ కండిషనర్ అండి. తలస్నానం చేసిన తర్వాత హెయిర్ కండిషనర్ అప్లై చేయడం వలన మన హెయిర్ సిల్కీగా, షైనీగా ఉంటుందండి. ఎటువంటి కెమికల్స్ వాడకుండా మనం ఇంట్లోనే న్యాచురల్ ప్రోడక్ట్స్ తోటి హెయిర్ కండిషనర్ని ఎలా రెడీ చేసుకోవాలో నేను ఇప్పుడు చూపిస్తానండి మీకు. అంతకన్నా ముందు మన ఛానల్ని ఫస్ట్ టైం ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఈరోజు రోజా పువ్వులతోటి మంచి కండిషనర్ని తయారు చేసుకుందామండి. ఈ రోజా పువ్వులు మన చర్మ సౌందర్యానికే కాదండి, హెయిర్కి కూడా చాలా చాలా మంచిది. ఈ రోజా పువ్వులో ఉండే న్యాచురల్ ఆయిల్స్ మన హెయిర్ అనేది మాయిశ్చర్గా ఉండేటట్టు చేస్తుందండి. డ్రై అవ్వకుండా మాయిశ్చర్గా ఉండేటట్టు హెల్ప్ చేస్తాయి. నేను ఈ కండిషనర్ రెడీ చేసేదానికి 10 to 15 రోజ్ ఫ్లవర్స్ వాడుతున్నానండి. ఇవి ఎలాంటి రోజా పూలైనా పర్వాలేదు, నాటు రోజా పూలైనా హైబ్రిడ్ రోజాలైనా. కండిషనర్ రెడీ చేసుకునేదానికి ముందుగా ఒక గిన్నెలో 1 గ్లాసు వాటర్ తీసుకొని బాగా మరగనివ్వాలి. ఈ విధంగా మరిగిన తర్వాత మనం ముందుగా సపరేట్ చేసి పెట్టుకున్న రోజ్ పెటల్స్ని వీటిలో వేసి మంటను సిమ్లో ఉంచి ఉడికించాలండి. రోజ్ పెటల్స్ తొందరగా కలర్ చేంజ్ అవుతాయండి. మంటను సిమ్లో ఉంచుకొనే ఉడికించుకోవడం వల్ల వాటిల్లో ఉండే న్యాచురల్ ఆయిల్స్ అనేవి మనకి వాటర్లోకి వచ్చేస్తాయి. రోజ్ పెటల్స్ అన్నీ ఒకేసారి వేసుకోకుండా మంటను సిమ్లో ఉంచుకొని కొద్ది కొద్దిగా వేసుకుంటూ ఉడకనిచ్చుకోవాలి. ఈ హెయిర్ కండిషనర్లు మనకి మార్కెట్లో చాలా కాస్ట్ ఉంటాయండి. తలస్నానం చేసిన తర్వాత మన హెయిర్ అనేది డ్రైగా అవుతుందండి, ఎందుకంటే అది న్యాచురల్ ఆయిల్స్ని కోల్పోతుంది. ఇలాంటి కండిషనర్లు వాడటం వలన మళ్ళీ జుట్టు మాయిశ్చర్గా తయారవుతుందండి, డ్రైనెస్ అంతా పోతుంది. మనకి మార్కెట్లో దొరికే ఈ కండిషనర్లు కెమికల్స్తో తయారు చేస్తారండి. వాటిని హెయిర్కి ఎలా పడితే అలా అప్లై చేయకూడదు. వాటిని స్కాల్ఫ్కి టచ్ అవ్వకుండా ఓన్లీ హెయిర్కే అప్లై చేసుకోవాల్సి ఉంటుందండి. అవి కూడా 10 to 15 డేస్కి ఒక్కసారే అప్లై చేసుకోవాల్సి ఉంటుంది. అలా కాకుండా మనం ఇలా ఇంట్లో ప్రిపేర్ చేసుకున్నామంటే తలస్నానం చేసినప్పుడల్లా కూడా ఈ హెయిర్ కండిషనర్లని యూస్ చేయొచ్చు. ఇలా రోజ్ పెటల్స్ అన్నీ కలర్ చేంజ్ అయిన తర్వాత మనం 1 స్పూన్ బ్లాక్ సీడ్స్ వేస్తున్నామండి. బ్లాక్ సీడ్స్ అంటే కలోంజీ సీడ్స్ అండి. ఇవి హెయిర్కి చాలా చాలా మంచిదండి. ఈ బ్లాక్ సీడ్స్ మన తలలో చుండ్రును తగ్గించి హెయిర్కి బ్లడ్ సర్క్యులేషన్ బాగా అయ్యేలా చేస్తాయండి. ఇవి ఉడికించుకోవడానికి మనకి కనీసం 15 మినిట్స్ అన్న టైం పడుతుందండి, ఎందుకంటే మంటను సిమ్లో ఉంచుకొనే ఉడికించుకోవాలి వీటిని. బ్లాక్ సీడ్స్ కూడా వేసిన తర్వాత 5 మినిట్స్ మూత పెట్టి ఉడికించాలండి. చూడండి, మనం 1 గ్లాస్ వాటర్ వేసాం కదా, అవి ½ గ్లాస్ అయ్యే వరకు ఉడికించాలి. చూడండి, రోజ్ పెటల్స్ అన్నీ కలర్ చేంజ్ అయిపోయాయి. అంతేకాకుండా బ్లాక్ సీడ్స్ కూడా బాగా ఉడికిపోయాయండి. వాటర్ అనేది కలర్ చేంజ్ అయ్యింది. ఇవి ఉడికించేటప్పుడే మనకు మంచి స్మెల్ వస్తుందండి. ఈ రోజ్ పెటల్స్ ఉడికించేటప్పుడు చాలా మంచి సువాసన వస్తుంది. ఇవి ఇలా ఉడికించేటప్పుడు స్మెల్ వస్తుందని చెప్పాను కదండి, నాకు ఇంట్లో మంచి రూమ్ ఫ్రెషనర్ వాడిన ఫీలింగ్ వస్తుందండి, అంత మంచి స్మెల్ వస్తుంది. ఇవి ఇలా ఉడికిన తర్వాత మనము స్టవ్ ఆపేసి వీటిని బాగా చల్లారనిద్దామండి. చల్లారిన తర్వాత వడకట్టుకుందాం. ఏదైనా బౌల్లో ఒక స్టైనర్ లాంటిది ఏదైనా పెట్టుకొని ఈ రోజ్ పెటల్స్ అన్నీ వడకట్టేసుకుందామండి నీట్గా. బయట మార్కెట్లో దొరికే హెయిర్ కండిషనర్లు ఓన్లీ హెయిర్కే అప్లై చేయాలని చెప్పాను కదండి, స్కాల్ఫ్కి అప్లై చేయకూడదు అది. అలా కాకుండా మనం ఇంట్లో ఇలాగ రెడీ చేసుకున్నాం అనుకోండి, ఇది స్కాల్ఫ్కి కూడా అప్లై చేసుకోవచ్చు. చల్లారిన తర్వాత వడకట్టుకోవాలని చెప్పాను కదండి, ఎందుకంటే రోజ్ పెటల్స్లోవి కలోంజీ సీడ్స్లో ఉండే హెల్తీ ప్రాపర్టీస్ అన్నీ మనకి ఈ వాటర్లోకి వచ్చేస్తాయండి. మన హెయిర్ కండిషనర్ ఇంకా రెడీ అవ్వలేదండి, ఇప్పుడు చూపిస్తానండి ఎలా రెడీ చేసుకోవాలో. ఇది అలోవెరా జెల్. ఇప్పుడు వీటిని ఎలా మిక్స్ చేసుకోవాలో చూపిస్తాను చూడండి. ఇది మనం రెడీ చేసుకున్నాం కదా రోజ్ పెటల్స్ వాటరు, అవి 1-2 స్పూన్లు వేసుకోవాలి. మన హెయిర్ని బట్టి ఇది రెడీ చేసుకోవాల్సి ఉంటుందండి. లాంగ్ హెయిర్ ఉన్న వాళ్ళైతే కొంచెం ఎక్కువగా తీసుకోండి. మనం దీంట్లో 2 స్పూన్లు రోజ్ వాటర్ వేసాం కదండి, 3 స్పూన్లు అలోవెరా జెల్ వేయాల్సి ఉంటుంది.
ఈ అలోవెరా జెల్ నేను ఇంట్లో రెడీ చేసుకుందండి. ఇంట్లో మొక్క నుండి తీసుకొని రెడీ చేసుకున్నాను. కలబంద మీద ఉండే గ్రీన్ లేయర్ తీసేసి లోపల ఉండే వైట్ను మిక్సీకి వేసుకొని ఇలాగా రెడీ చేసుకున్నానండి అలోవెరా జెల్ని. మీకు కావాలంటే మార్కెట్లో దొరికే అలోవెరా జెల్నైనా యూజ్ చేసుకోవచ్చండి. కానీ మనం చేసేది న్యాచురల్ ప్రోడక్ట్ కాబట్టి ఇంట్లోనే ఇలా రెడీ చేస్తున్నాను. ఇలా రెండు బాగా మిక్స్ చేసుకున్న తర్వాత దీనిలో కొద్దిగా బాదం ఆయిల్ కలుపుతున్నానండి. ఇది 1/2 స్పూన్ కంటే కొంచెం తక్కువ వేస్తున్నానండి. వేసుకొని కలుపుకోవాలి. మీరు బాదం ఆయిల్కి బదులుగా విటమిన్ ఈ క్యాప్సిల్స్ కూడా వాడుకోవచ్చండి. విటమిన్ ఈ క్యాప్సిల్ అయితే ఒక క్యాప్సిల్ వేసుకుంటే సరిపోతుంది. బాదం ఆయిల్లో కూడా విటమిన్ ఈ అనేది ఎక్కువగా ఉంటుందండి. ఇలా అంతా మిక్స్ చేసుకున్న తర్వాత మనము తలకి అప్లై చేసుకోవచ్చండి. మీ దగ్గర ఏదైనా స్ప్రే బాటిల్ ఉంటే మనకి తలకి అప్లై చేసుకోవడానికి ఇంకా ఈజీగా ఉంటుందండి. నేను చేత్తోటే అప్లై చేస్తున్నాను. దీంట్లో మనం కెమికల్స్ ఏమీ యూజ్ చేయలేదు కాబట్టి తల స్నానం చేసిన ప్రతిసారి కూడా మనం ఇది తలకి అప్లై చేసుకోవచ్చండి. ఈ వీడియో మీ అందరికీ యూజ్ అవుతుంది అనుకుంటున్నానండి. నా వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.